ดงดอยขุนเขา สุขของมนุษย์ญิงจายหมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจันทน์แก้ว บ่มีในเต้าแล้วหนอ ยกมือ 10 นิ้ว กราบถวายความเคารพ ครูบาอาจ๋ารย์พระมหาเถรานุเถระ อันใหม่มีพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพโกศล หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพวรสิทธาจ๋ารย์ หลวงพ่อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ ตลอดจ๋นครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกขุสงฆ์องค์สามเณรเจ้าจุ๊ตนจุ๊องค์ โดยความเคารพยิ่ง ขอเจริญสุขเจริญพร ญาติโยมศรัทธา ท่านสาธุชนผู้ฟังทุกท่าน รายการมรดกธรรมกำเมือง ก็ได้มาปบมาปะกับครูบาอาจ๋ารย์ กับป้อออกแม่ออกศรัทธาสาธุชนต้านตังหลายเหมือนเดิม รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ได้นำรายการธรรมะสาระพื้นบ้านแบบล้านนาไทย ในรายการมรดกธรรมกำเมือง มาเตสน์ออกอากาศหื้อต้านตังหลายได้ฮับฟัง ญาติโยมศรัทธาต้านตังหลาย ก็จะได้เตสน์เตสนาธรรม สุวรรณหอยสังข์ ผูกตี้สองเข้ามาได้เกิ่งนึ่ง ก่อนตี้จะเตสน์เตสนาธรรม สุวรรณหอยสังข์ ก็ขอเท้าความในต๋อนตี้แล้ว หื้อป้อออกแม่ออกศรัทธานาบุญตังหลายได้สดับฮับฟัง ในต๋อนตี้แล้วเถิงต๋อนตี้ สุวรรณหอยสังข์พร้อมกับแม่ ซึ่งถูกป้อพญาพรหมทัตได้ใจ๊เสนาอำมาตย์จับยับเอาใส่แป มัดมือใส่แป แล้วก็เอาไปไหลล่องน้ำ เอาไปลอยแป เพราะว่าพญาพรหมทัตนั้นก็ถูกเมียน้อยยุแหย่ ร่วมกั๋นร่วมมือกับป้อเมียน้อย ได้ยุแยงหื้อกับพญาพรหมทัต กล่าวหาว่าศรีภริยาเมียเก๊า เป๋นผู้ตี้ชอบเล่นจู๊ หรือว่ามีเชิงจู๊ในตางตี้บ่ดี ประพฤติในสิ่งตี้เสียๆ หายๆ จะนำมาซึ่งความเดือดฮ้อนมาสู่บ้านสู่เมือง พญาพรหมทัตก็บ่ได้พิจารณา บ่ได้ใคร่ บ่ได้นำมาไตร่ตรองว่าจะแต๊กาบ่แต๊ สุดท้ายมาก็สั่งหื้อเสนาอำมาตย์ยับเอามเหสี พร้อมกับเจ้าน้อยหอยสังข์นี้ เอาไปใส่แปไหลล่องน้ำ ตั๊ดตี้นี่ต้านตังหลายก็เช่นเดียวกั๋น นั่นก็คือว่า ก๋านตี้เฮาบ่ใจ๊สติ บ่มีผญาปัญญาฮู้จักแยกแยะผิดชอบชั่วดี เปิ้นว่าฟังแล้วคิด นำไปพิจารณา ใจ๊ปัญญาตัดสิน พญาพรหมทัตได้ยินเปิ้นมาใส่ไคร้ใส่ความ แตนตี้จะพินิจพิจารณาหาเหตุหาผลผ่อก่อน แต่สุดท้ายบ่พิจารณาหยังสักอย่าง สั่งเปิ้นเอาไปฆ่า สั่งเปิ้นเอาไปป่อย สองแม่ลูกถูกนำมาใส่แป ป่อยไปต๋ามก๋างแม่น้ำนาที แปก็ไหลไปต๋ามแม่น้ำ ต๋ามกระแสน้ำ ในขณะนั้นในเมืองพรหมทัตก็ฮู้สึกว่าเดือดฮ้อน จาวบ้านจาวเมืองก็กึ๊ดเติงหาเจ้าหอยสังข์ กึ๊ดเติงหามเหสี บ้านเมืองหลังจากตี้เปิ้นเอามเหสีกับหอยสังข์ไปป่อย บ้านเมืองก็ฮ้อนฮ้ายลุกเป๋นไฟ บ้านเมืองมีแต่โจ๋รผู้ร้าย อยู่กั๋นบ่มีความสุข ย้อนกล่าวไปเถิงมเหสี พร้อมกับหอยสังข์ หลังจากตี้ถูกลอยแปไป แปก็ไหลไปต๋ามแม่น้ำ สุดท้ายมาโดนลม หรือว่าพายุก็มาปั๊ดกระหน่ำ หื้อแปได้แตกแยกออกจากกั๋น เมื่อแปแตกแยกออกไป สุวรรณหอยสังข์ถูกลมปั๊ดปาไปตี้นึ่ง แม่ก็ไปอยู่ตี้นึ่ง ส่วนแม่นั้นโดนลมปั๊ดไปปู๊นน่ะ ติดไปข้างขอกข้างแม่น้ำ ไปปะใส่ต้นไม้ใหญ่ตี้ยืนแห้งต๋ายอยู่ต้นนึ่ง มเหสีเจ้าก็ได้เปียเอากิ่งไม้ไว้ ก็รอดต๋ายไป จ๋นกระทั่งมีคนใจ๊ของฤๅษี คนใจ๊ของเศรษฐี ก็มาปบมาปะเอา ก็จะปาไปอยู่ตวย ส่วนหอยสังข์ก็ถูกลมพายุปั๊ดไปตกแหมตี้นึ่งในก๋างป่า ไปปะใส่ตี้อยู่ของพระฤๅษี พระฤๅษีจะจ้วยได้กาจะใดกา กำเดียวก็ขอเจิญต้านตังหลาย ได้สดับรับฟังพระธรรมเตสน์เตสนาเรื่องสุวรรณหอยสังข์ ผูกตี้สอง ต๋อนตี้สอง ดังตี้จะได้เตสน์เตสนาต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันตังโสตาประสาทเฮา หูดาฟังยังรสธรรมเตสนา ดังอาตมาจักเตสน์เตสนาเรื่องสุวรรณหอยสังข์ต่อไปไปหน้านี้แลนา ตั้งแรกแต่นั้นไปนา เจ้าหอหน่อฟ้าหอยสังข์กับองค์มาตังแม่ไทย อันเขามัดใส่แปไหลตกลงในแม่น้ำผืนพังกำกงกา ทั่วรัฐาโค้งเขต ป้อยมีเหตุหลายอัน บุบตี๋กั๋นมีมาก น้ำหาหลากล้นเข้าเมือง ไหลเข้าเถิงเฮือนบ้าน ทั่วทุกท่านไฮ่นา พยาธิโรคา ความพยาธิเมื่อยไข้ เกิดไฟไหม้รัฐา โจรมารมาขวีค่ำ ร้อยไล่ซ้ำมาฮ้อนไล่ซ้ำนานา เจ้าปาลาถูกฮ้อน ตุ๊กข์โศกฮ้อนถนัดใจ๋ ฝูงคนในประเทศตังขงเขตปาลา ก็หากมีแลมหาสัตว์โต ส่วนว่ามหาสัตว์เจ้า คือหนอดเนาหอยสังข์ กะมากับมาตังต๋นแม่ อันแปรนำไปตกวังใสน้ำแล่น วาตาลมซ้ำมาตี๋ก๋างนาที น้ำใหญ่ตุ๊กข์นักแต๊เถิงพราน แปรวันผ่านเปลี่ยนนาปันกว้าง ตัดตี้ก๋างกงกา พัดหนอไปมาดั่งข่าง อันคนขว้างตกดิน แปรนั้นลวดพินตา ตาแตกแยกลาเสียกั๋น ลมปัดผ่านอุ้มหอบไปตกขอบกงกา องค์สองขาอยู่คนละขอก ส่วนต๋นแม่ออกมาต๋า ลมปัดมาตี้ไก๋ หิมฮ่มไม้ไพรนานางพญา หันใส่ก๋ำกิ่งไม้โดยไว แล้วขึ้นไปเหนือข้าอยู่บนง่าไม้หลวง อกปั่นป่วงไหวหวั่น มีตั๋วสั่นนาระสายลอย ว่าต๋ายเป๋นผีก๋างนาที แม่ใหญ่กั๋นนางไท้ได้สติมา ก็มีมนา กึ๊ดฮอดหาเจ้ายอดปุตตา ฮ้องไห้หาลูกเต้า ว่าเจ้าหอยสังข์นี่เล่า ลูกหล้าอยู่ไหนจา ลูกแม่ หรือว่าเสี้ยงแก่อินทรีย์แล้ว หรือว่าอยู่ดีบ่เศร้า แม่เจ้าวอนหายังเตวดาโผดเกล้า ดูลูกเต้าองค์คำ ขออย่าวอยวำม้อยมอด ขอตุ้มจ้วยแด่เต๊อะ ในกาละนั้นก็ยังมีคนใจ๊ของเศรษฐีเตียวมาต๋ามนาที ฝั่งกำมาหิมฝั่งน้ำกงกา นางก็มาปะหันยังนางจอมตัน ฮ้องไห้บนง่าไม้ใบหนา จิ่งขุนนาสังเวชใค่ฮู้เหตุเป๋นมา จิ่งไปหาตี้ไก๋แล้ว จิ่งได้ถามดูว่า ก็ฮู้ว่าสะหลีบุญจูตกยากแล้ว ก็หื้อลงจากรุกขา จวนกั๋นไปหาธนัญชัยเศรษฐีในราชธานีมัตตราช ไหว้นบบาทปะตา ไขวาจ๋าบอกกล่าวตั้งแต่เก๊าเดิมมา ต้านมหาเศรษฐีฟังแล้ว อันหน่อแก้วใค่จะมีเมตต๋า บ่เศร้าอินดูเจ้านักหนา จิ่งหื้อนางพญาเป๋นบุตรีลูกเศรษฐีผู้ใหญ่คงเขตใต้เมืองมัตตราชก็มีแล ตี้นี้จักจ๋าเถิงยังบุญเรืองสุวรรณกุมาร ถูกองค์ก๋านป้อเจ้าหื้อเขายับเอาไปใส่แปไหลน้ำใหญ่ ลมปัดใส่เปปะแปก็มาปัง ถูกทิ่มต่ำแปแตก หื้อได้แยกเป๋นขจวน หน่อตัสปนตกน้ำ ลมปัดซ้ำลมรัน หื้อสุวรรณหอยสังข์ตกลงก๋างฟองน้ำ บุญจ้วยก้ำไปหลัง มาก้ำยังหน่อเนา ลมหอบเจ้าไปเติงจุจอดนะ เมืองพญานาคอันอยู่ภาคกงกา นาคราชา หันใส่ก็มีใจ๋ใฝ่ขุนนา แล้วเอาเฮือคำมาฮับเจ้าปาเข้าไปหาตี้ผังกาปราสาท แล้วยาตราไปเถิงยังในเกาะแก้วงามเลิศแล้วเรืองรื่น ต้นไม้ขึ้นหลายพัน ไม้โมกมันตับเต่า ตังไม้เสาไม้สัก ตังไม้ฮักไม้ไทร โปสะไหลและสะหลี ไม้จ๋ำปี๋จ๋ำปา สะบันงา ไม้ฮ้าง มีหลายอย่างเรียงราย เนื้อนกหลายพันเผ่า เสียงร่วนเร้าขานขาน ท่องเซิ่งกั๋นไปมา ตี้ในวนาป่าไม้ องค์หน่อไท้หอยสังข์ ลวดหายยังโศกเศร้า ลืมตุ๊กข์เก่าตังมวล ส่วนว่าสวนป่านั้น ตี้แห่งหั้นยังมีสระโบกขรณีใหญ่กว้าง เป๋นตี้อ้างอาศัยฝูงป่าในป่ากัง ตังป่าบังป่าฝา สัพพะมัจฉากัง ก่อป๋าดุกล่อป๋าหลิม อยู่ต๋ามฮิมข้างขอก ฝูงเต่าออกลอยยวน ฝูงเต่าออกลอยวน เนื้อนกมวลมีมาก ฝูงเขาหากลงกิ๋น น้ำสีเย็นสะอาด ปทุมชาติหลายพัน ออกซ้อนกั๋นหลายทัน ตังดอกป๊านจังกร เหลืองแดงอ่อนขาวผ่อง หากเน่าหนองใจ๋ใจ๋ กลิ่นโปรดผันผายแผ่ฟุ้งไปทั่วต๋ามฝูงไพร่พนา ยามว่าต๋าลมต้อง ในแห่งห้องดงเย็น หากเป๋นสถานตี้ควรละเมาเอาใจ๋ ทุกสิ่งสุขใจ๋ยิ่งนำนา ในพนาตี้หั้น ถัดแต่นั้นเล่าเลยไป บ่กาบ่ปอไก๋ยาวยื่น เป๋นตี้รื่นเริงใจ๋ มีพระราศีพระองค์ต๋นนึ่ง อยู่ในแก้วกู่อาสรม บ่ผารมกับโลก ดับตุ๊กข์โศกโศกา ตัดตัณหาหื้อขาด บ่ประมาทตังธรรม ถือเอากรรมฐาน เพ่งยังฌานอยู่หั้น พระหน่อจั้นหอยสังข์ก็ไปเถิง เข้าไปเถิงฤๅษีเจ้า นบน้อมเกล้าหน่อวันตา ส่วนต๋าพระสารสีเจ้าหันหน่อเจ้ากุมาร มีใจ๋บานถามต่อว่า เจ้าน้อยหน่อกุมาร ลุกจากบ้านได้มาเถิงศาลาตี้นี้ จุ่งบอกจี๊หื้อเฮาฟังกั๋น จากยังแห่งนี้จักไปตี้ตางใด จักไปตี้ตางไหน เป๋นสันใดบ่มีกู้ เข้ามาสู่ดงนาหลอนป่า ปะเคราะห์มีมา จักฮ้องหาใผเล่า เมื่อนั้นเจ้าหอยสังข์ นบไหว้ยังป้อดารสี กล่าวกำดีอ่อนอ้อย ว่าข้าม่อนน้อยมีกรรม ต๋นองค์คำผู้ป้อมีใจ๋หม้อเคืองโขด ขับใส่โต้ษลอยแป หื้อข้าน้อยและแม่จักเถิงแก่ตางต๋าย วอดวำวายความนาแปแตกอาเป๋นสอง หื้อได้หมองหม่นเศร้า บัดนี้ออกเจ้ามาต๋า เป๋นสันใดจาบ่ฮู้ องค์หน่อกูแม่ซ้อย แม่ยอดซ้อยต๋ายหรือยัง ส่วนฝ่ายตังผู้ข้าหมู่เลิศฟ้านาคา มีเมตต๋าม่อนน้อย เอาข้าค้อยใส่เฮือคำแล้ว ได้นำมาปันปอกจากข้างนอกนาดี จึงได้มีโอกาสมานบบาทเจ้ารสี ต๋นบุญมีบ่เศร้านี้แลนา ตะตา ในกาละยามนั้น พระฤๅษีเจ้าฟังกำหนุ่มเนาใค่จ๋า ก็คุณนาสังเวชในเพราะกำ เพราะเหตุกำรา จึงใค่จ๋าบอกกล่าวว่า ดูราหน่อเนากุมารผู้เจ้าหลานน้อยน้อย อย่าต่ำก้อยหมองใจ๋ ยังเยื่องใดอันใดสักหยาด กำจักหยาดปาเป๋น หมู่ภัยเวรจุ่งจ้อง เมื่อได้จ้องมาตัน เพราะกรรมอันได้สร้างมาแต่ครั้งบุพเพ มาตวยเตรีดมังตี้กำคังโลภะโลกา ส่วนบุญนาก็กำภายหลังซ้ำจักดี เป๋นผู้มียศกว้าง เป๋นเจ้าจ๊างขุนเมือง เป๋นผู้เรืองโดยราบ เตจะผาบศัตรู เป๋นมุโตขุนนา เตวดามนุษย์ลวงสุดนา ลวงไตสุดโลกา ส่วนมาต๋าแม่เจ้าจักมาปบเล่าปายลูน ส่วนพระวิทูลต๋นป้อเต๊าไท้หน่อราจา เต๊าไท้หน่อราจาองค์ปิต๋านั้นเล่า ก็หากเต้าจักปะในกาละเมื่อซ้อย บ่กาดก้อยเสียนาย หรือจักหื้อเฮาไปส่งเข้าเถิงโรง เข้าเถิงโรงปะลา เพราะมักกาเตียวไต่มียักษ์ใหญ่อาศัย และเต๋มไปโดยผีวิสาจตั๋วร้ายราดนักหนา และละและอาลานเหย ในกาละนั้นนา เลยเจ้ากุมารฟังกำขานพระฤๅษีอันผานีฟักเฟื้อใจ๋ใฝ่เอื้อคุณนา จึงนบวันตาน้อมไหว้ ว่าพระป้อไท้ฤๅษีนาบุญมีมากกว้าง ต๋นก่อสร้างตางบุญทรงคุณอันใหญ่ กันต้านจักเมตต๋า ก็ขอบอกมักกาเตียวไต่ จะตางจักปาได้ไปเถิง สู่แดนเมืองเตตอง คงแห่งห้องปุรี เมื่อนั้นพระฤๅษีก็มีกำคุณนาแก่มหาสัตว์เจ้า จึงบอกเก๊าตางไปว่า หลานสายใจ๋หนุ่มน้อย เจ้าจุ่งก้อยเตียวตางเรือแม่น้ำ เอาถ่อจ๋ำพายไปต๋ามกระแต ต๋ามตางกระแสไปต๋ามน้ำแควแม่นี้ แล้วยกมือ จุ่งจ้อง เมื่อได้จ้องมาตัน เพราะกรรมอันได้สร้างมาแต่ครั้งบุพเพ มาตวยเตรีดมังตี้กำคังโลกา ส่วนบุญหนาก็กำปายหลังซ้ำจักดี เป๋นผู้มียศกว้าง เป๋นเจ้าจ๊างขุนเมือง เป๋นผู้เรืองโดยลาภ เตจะผาบศัตรู เป๋นตี้มุตูคุณนาแห่งเตวดามนุษย์ ลวงไตสุดโลกา ส่วนมาต๋าแม่เจ้าจักมาปบเล่าปายลูน ส่วนพระวิทูลต๋นป้อเต๊าไท้หน่อราจาองค์ปิต๋านั้นเล่า ก็หากเต้าจักปะในกาละเมื่อซ้อย บ่กาดก้อยเสียนาย หรือจักหื้อเฮาไปส่งเข้าเถิงโรงปะลา เพราะมักกาเตียวไต่มียักษ์ใหญ่อาศัย และเต๋มไปด้วยผีวิสาจตั๋วร้ายราดนักหนาและลานเหย ในกาละนั้นนาเลย เจ้ากุมาร ฟังกำขานพระฤๅษี อันผะเนฝากเฟื้อใจ๋ใฝ่เอื้อคุณนา จึงนบวันตาน้อมไหว้ ว่าพระป้อไท้ฤๅษีนาบุญมีมากกว้าง ต๋นก่อสร้างตังบุญทรงคุณอันใหญ่ กับต้านจักเมตต๋า ก็ขอบอกมากาเตียวไต่ตังจักได้ไปเถิง สู่แดนเมืองเต๊ต้องโขงแห่งห้องปุรีแด่เต๊อะ เมื่อนั้นพระฤๅษีก็มีกำคุณนาแก่มหาสัตว์เจ้า จึงบอกเก๊าต่างไปว่า หลานสายใจ๋ หนุ่มน้อยเจ้าจุ่งก้อยไปตางเฮือแม่น้ำ เอาถ่อจ๋ำพายไป ต๋ามตางในกระแสต๋ามน้ำแควแม่นี้แล้ว ยกมือจี๊ตางไปแก่หน่อไท้กุมารว่า หลานน้อยหน่อเนา จักกะก็จักได้เข้าไปเถิงยังแดนเมืองยักขา เจ้าอย่าสังกาสะดุ้งใจ๋แตกฟุ้งสันใดแลเน่อหลานเหย ว่าอั้น เมื่อนั้นเจ้าหอยสังกุมารมีใจ๋บานจมจื้นปีติตื่นยินดี แล้วก็ยออัญจุลีตังกล่าวขออำลาเจ้าฤๅษีจากดงรีตี้หั้น โดยเฮือคำอันจอมธรรมพญานาค มอบหื้อหากปัดนับ มอบหื้อหากปันดายหน่อบุญภาย พายล่องไปต๋ามจ้องกระแส แม่น้ำแลน้อยใหญ่ดังต้านไทย พระฤๅษีเจตนาดีหากบอกก็เถิงคังคอกดงเย็น เมืองยักษ์เมืองเย็นก็มีแล เมื่อนั้นหมู่ยักษ์ตังหลายหมู่ผีพายหันเจ้าปากั๋นแล่นเข้ามาหา ฝูงยักขามวลมากฮ้องเอิ้นปากจ๋ากั๋นว่า ของกิ๋นอันหวานลำบ่ทายำอ่อมต้มปาก กูสมมานานวันนี้ หมานบ่น้อย ปาอ่อนอ้อยกุมารจีนมอกหวานอ่อนอ้อย ปันกั๋นคนน้อยเน่อเฮา แล้วปาเอากั๋นเข้าไปหาเจ้าโดยไว กั๋นเข้าไปจิ่มไก่ฮ้อนเอาไม้ปานไฟ สะดุ้งตกใจ๋ปอสั่นขนคิงลั่นหนังหัวปองปอสยอง จุเส้นแล้วหกเต้นลานี้เข้าสู่ปุรีนครา นบไหว้สาญ่ายักษ์อันปกปักฮักษายังเมืองปาราเขตหั้น ว่าสู่ว่าฝูงตู่ข้าไปวังปะใส่ยังจายน้อย ตั๋วหนุ่มน้อยเด็กข้า ขี่นาวามาหันยามเมื่ออันลงแลง มันกล้าแข็งบ่ยานบ่สะดุ้งพลันตกใจ๋ ฝูงข้าเข้าไปฮ้อนเอาไหม้ตังตั๋วก็มีแล ตะตาในกาละนั้นนา ญาพญายักษ์เฒ่าได้ยินกำเล่าไขจ๋า อันฝูงมักกามาบอก มันกึ๊ดปอกหนหลัง อันนกรังเฮานี้ แต่ก่อนกี้เดิมมา เมื่อพญาเจ้าอยู่บ่ฮอนฮู้มีมา ดังฤๅจ๋าแต๊หนอ จักไปผ่อเน่อนา กับต๋า แล้วก็ จวนยักขาไปสู่ในตี้อยู่วังทาน หันใส่กุมารหอยสังข์นั่งอยู่ยังเฮือหันหญ้ายักษ์นั้นคุณนา แลไปมาถ้วนทีก็เป๋นตี้ก้อยแยงนางฮักแป๋งบ่น้อย ยังบ่าวน้อยอุดมเนื้อเกลี้ยงกลมบ่เศร้า หญ้ายักษ์เฒ่าสิเนหา ดังบุตตาลูกเต้า จึงออกปากกล่าวไขจา จวนมหาสัตว์เจ้าหื้อเข้าไปในวังหนอ พุทธังกุมารฮับกำขานยักษ์เฒ่าแล้ว ไต่เต้าตวยไปเข้าสู่ใน ปราสาทเมืองยักขราชก็มีวันนั้นแลนา โส ปิ ส่วนเจ้าหอยสังข์กุมาร สุขหนอเจียงคาน บ่เศร้ากับแม่เจ้ายักขา ในผังกาปราสาทอัครราชปงกำ มอบหอคำหื้อเจ้ากับตังเข้าของสมบัติ เครื่องกษัตริย์เต้าไท้ ตกแต่งหื้องามงอน ตังอาภรณ์เครื่องยองอันอยู่ห้องหอใจ๋ มุกดาสายมดสว่าง ตังต้าต่างลานหู แก้วแหวนดูสะอาด สังวาลขาดดีงาม หญ้ายักขีหื้อเจ้า จากล่าวเล่าลมควันว่าองค์สุวรรณลูกแม่เป๋นเจ้า แต่สุดใจ๋อย่าไปไหนจากนี้ อยู่ตี้นี้กิ๋นเมือง แตนบุญเรืองป้อเจ้าละคาบเก่าปี๋ป๋ายเน่อ ลูกใจ๋เจ้าแม่แดนแต่นี้เมื่อหน้า พระบุตราอย่าไปไหน จุ่งอยู่ในมณเฑียรสุขเสถียรเตี้ยงเต้า ขอลูกเต้าอยู่หอใจ๋ อย่าไปไหน แอ่วเล่นหกวิ่งเต้นไปนอกตี้ดาวขอกหนเหนือ อย่าขึ้นเมือบนปราสาท หญ้ายักขราชบอกกล่าว จี้บอกเจ้าไขปาน แก่สุวรรณหอยสังข์ แล้วเรียกยังคนใจ๊ ก๋ำหนดได้ปอปัน หื้อเอากั๋นมาเฝ้าแหนแห่เจ้าองค์คำ เป๋นนิรันดร์อย่าขาด นางเต๊าราชยักขา กั๋นว่าจาดังอั้น ก็จากหั้นหนีไปเข้าดงไพรป่าไม้ แอ่วสอดไส้เซาะหา ฝูงมิกาเนื้อป่า เดินเซาะล่ากว่างฟานในดงดานป่าไม้ ส่วนองค์หน่อไท้คะนิงหา ยังกำจายักษ์เฒ่าจ๋า บอกเล่าห้ามละ ห้ามละ จ๋าบอกเล่าห้ามเห่า บ่หื้อเอาตั๋วขึ้นสู่ยังตี้อยู่ปายบน กับสวนหลวงดอกไม้ตี้เป๋นสันใด จะใคร่ฮู้หน่อบุญจู กึ๊ดดังอั้นแล้ว พระหน่อจั้นหอยสังข์ จึงลงยังผาสาทก้อยกากาดเตียวไปเข้าสู่ในสวนหลวงอันแม่ห่วงฮักยิ่ง เมื่อนั้นจึงปะหันยังซากศพอันเรี่ยราดมิกจาดกว่างฟาน จ๊างไปสานตั๋วใหญ่ลิงเม็น ลึงเม็นไก่งวงงัวควายเสือสิงห์หลายบ่น้อย พระยอดซอยไปหันกระดูกมันกองอยู่มีเป๋นหมู่หลวงหลาย ดูกทลายจ๊างม้าปูนสังมาเปิงกั๋ว หนังหัวปองสยองเกล้า แล้วพระหนอดหนาวร่ำเปิงดูว่า โอ้ยหนอ แม่กูนี้เป๋นดังอี่ใจ๋ดำ มากระตำต่ำจ๊า แอ่วเซาะล่ากิ๋นคนสัตว์ตังมวล ไตลาฝูงใต้ฟ้าสากล มาเลี้ยงต๋นคาบเน่าเป๋นเจื้อเผ่ายักขา ใจ๋ปาบาปกล้าแล้ว พระหนอดลาลวดขึ้นบนผาสาทหลังวิลาศไปบน อันแม่ต๋นห้ามไว้ เจ้าหนอไท้ก็ไปหันของอันสำคัญ วิเศษเครื่องติ๊บเตศรัตนา ตังอาภรณาเครื่องยองอันอยู่ในห้องหอใจ๋ บ่อน้ำใสคำเงิน งามรุ่งเรืองงามเมิน งามรุ่งเรืองเมืองมาบ จักใคร่อาบลองดู สะหลีบุญจูน้อยหนอ ว่าต๋าผ่อไปมา หันเสื้อหนาประหลาด ฮูปเงาะจาดคนดง แหวนธำรงแก้วเก่ากับดาบเล่ากั๋นใจ๋ ป้องกั๋นภัยอุบาทว์ เจ้าสุวรรณราชหอยสัง จิ่งลองสวมมายังฮูปเงาะดูงามเหมาะนักหนา ก๋ำดาบมาสะปายไว้ ก๋ำเกือกได้สุบตี๋นแล้ว เหาะบินสันบนสู่มณฑลผาสาท ดูองอาจนำหน้า ดังสกุณาเหินขึ้นสู่ภาคพื้นเวหา แล้วเป่าลงมาไปต่ำหกเต็นพร่ำหลายหลายแล้ว บุญภายหนอเจ้า เก็บไว้ตี้เก่าเดิมตี้หนอ มุนีเอานิ้วก้อยมือนิ้วน้อยจุ่มลงไป บ่อคำมาสายน้อยนึ่งแล้ว พระหนอแก้วเล็งแยงหันคำแดงเนื้อเก่า กุมารเจ้าใจ๋บาน เอามือขวานเจ็ดออก เปื้อหื้อลอกหายเสีย ซ้ำมาใส่แดงกว่าเก่า จึงเอาผ้าเล่ามาปิด หื้อมิดชิดหุ้มห่อ ว่าเปื้อว่าบ่หื้อผ่อหันภายหัน วันนั้นแล เมื่อนั้นแม่ยักขาปิ๊กขึ้นมาผาสาท ถามนางนาฏสนม หากิ่งกลมลูกเต้าไปแอ่วเล่าตางใด ฝูงคนใจ๊บอกกล่าวว่าพระลูกเจ้าปุตตาหายแต๊นากู้แหล่ง บ่ว่าแห่งตางใด เมื่อบอกจาใค่โดยกำดีเหมือนดังขวียุเจ้า หื้อเยียะเล่าดีหลี เมื่อบ่ดีดุด่ากำฮ้ายว่าเสียงแข็ง เหมือนดังแป๋งไม้ซาว ไม้ไปกุดเก๊าจองหอง ไปกุดเก๊าจองอ่าง พระแม่นาง พระแม่นางเจ้าข้าลูกเจ้าฟ้า บ่ฟังใผหากเอาใจ๋ ตั๋วว่าฝูงม่อนข้าจักตี๋ ก็กั๋วบ่ดีนักหนา ย่ายักขาได้ฟังจึงเรียกเอายังลูกเต้า หื้อรีบเข้ามาหา แล้วกล่าวจ๋าอ่อนอ้อยว่า ลูกน้อยจายต๋นแก่นต๋ามน ลูกแม่นิ้วมือแด่เป๋นสังจา เอาผ้ามาเขียนคาดหนอปุตตราชกุมาร ยอมือหวานน้อมไหว้เจ้าแก่นไท้อำพราง แก่แม่นางยักขาว่า องค์ปุตตามีดบาด นางยักราชลุกไปกำมือไว้ บ่จาไหนหนอลาหนอองค์คำ แม่มีญาณยามวิเศษแล้ว ยักษ์เปรตแก่ผ่อ ก็หันมือหน่อเป๋นคำแดง ต๋ายักษ์ต๋าแดงเจ็ดออก น้ำคร่ำลอกหายไป นางอายใจ๋ต๋นบ่น้อย เล้าโลมยอดซอยสายใจ๋ บ่ไปไหนแอ่วล่า ในดาวป่าดงไพร เฝ้าสายใจ๋ลูกเต้ากู้วันเต้าดีหลี เพราะสิเนหาฮักบุตราหน่อไท้ กาละใดเหิงนานบ่สำราญ พร้อมเปิดก๋ายะพลันเหือดแห้งหายลวดกลับก๋าย เป๋นพยาธิเกิดอาพาธเจ็บต๊อง มาถูกต้องก๋ายา จักขุต๋าบ่แจ้ง เจ็บหัวแทงต๋ามมา เหตุมันยายักษ์อดได้กักอาหาร จิ๊นกว่างฟันมาจ้าง ในป่ากว้างดงลี ฝูงเสือหมีลิงเม็น ได้อดเว้นมานาน ขาดอาหารจิ๊นเนื้อ เกยกิ๋นเมื่อเดิมอ่อน มาตัดรอนอดกั๋น กาละวันนึ่งมารอดจึงได้ จึงบอกกะแก้วยอดปุตตาว่า ดูราลูกหางกู แม่จักไปป่าแอ่วสอดล่าจมพฤกษา สัตว์นานาใหญ่โต ฝูงละโว้กว่างฟาน เนื้อนกเนืองในป่า ขอลูกลาอยู่ห่อใจ๋ อย่าไปไหนเน้อปี้อ้าย อย่าได้ฮ้ายเมือบน ดังเมื่อหนแต่ก่อนแล้ว อำลาเจ้าอ่อนกุมาร เข้าสู่ดงดานป่ากว้าง เซาะกิ๋นจ๊างทราย ตังงัวควายม้าจ๊าง ต๋ามใฝ่อ้างแห่งต๋น ว่านั้นแลนา ตะตา ในกาละยามนั้น ส่วนอันว่าหอยสังข์กุมารเจ้า หันญายักษ์เฒ่าไปแล้ว องค์หน่อแก้วหอยสังข์ จึงคะนิงใจ๋ของต๋นว่า แม่ไปล่าดงนา ควรเฮาหาโอกาส เอาเครื่องราชอาภรณ์ของปวนติ๊บแก้ว สูบสอดแล้วแควนดี ดันคิรีเมฆฟ้า เหาะเหินกว่าไปบน แอ่วเมืองคนโลกลา ทั่วขอบฟ้าจักรวาล กั๋นกุมารคะเนงแล้ว ใจ๋ผ่องแผ้วเจยจม พระอุดมขึ้นผาสาทแล้ว ย้ายบาทลงไป บ่อคำใสเลิศแล้ว พระหน่อแก้วหันกับตั๋วต๋น เป๋นคำตั้งมวลไป เสี้ยงใสเลี้ยนเกลี้ยงมีวันแล้ว กาผันจากบ่อเข้าไปล่อ สวมยังวิรังคะรูปเงาะ โดยอันเหมาะเร็วไว ถือดาบกั๋นใจ๋มาคาด แล้วย่างบาทไปเอา บ่ปาต๋นองค์คำ ญายักษ์ฟังกำบอก มันรีบออกเซาะหา พับทิศาสันหลอก วันตกออกใต้เหนือแล้ว ขึ้นเมือบนผาสาท บ่หันเจ้าราชบุตรา รีร้องเรียกหา เจียวเจียว บ่หันแล้วตางใด พับห่อใจ๋เขตห้อง บ่มีเสียงต้องตาน ตานบอกแม่ดาวออกยักขา ฟั่งไปหาเครื่องติ๊บเตศของวิเศษตังมวล ในห้องบนผาสาท ป้อยนิราศหายสูญ จึงฮู้เก๊างุนลูกเต้า ว่าลูกเจ้าหนีไป ยากมีใจ๋ความเขือก ยะยาวเยือกไปมา สิเน่หาฮักยิ่ง เคาะของขิงหัวใจ๋ จิ่งเหาะไปบนอากาศ เซาะหาราชบุตรา ตันตี้ศาลาฝั่งน้ำ ข้างฝั่งกำยักขา ว่าบุตราเหย หน่อไท้มาเร็วไว มาหาแม่อย่าหนีแลคนดี ปิ๊กธานีกับแม่เป๋นเจ้าแก่ละทา แตนปิต๋าต๋นป้อสืบสร้างก่อกิ๋นเมืองธราตะตา ในกาละยามนั้นพระมหาสัตว์เจ้าไหว้ยักษ์เฒ่ายักษ์ขา ว่าอัมมะมาตาข้าแด่แม่เป๋นเจ้า ข้าลูกเต้าบ่ยินเกยจักเสวยเมืองแม่เต้าควรแต่มนุษย์สา ขออำลาแม่เจ้า ขอหื้อแม่เข้าเมือเมือง นั่งแต้นเหลืองเสวยราชย์เป๋นเจ้าอาจปุรีสวัสดี เตี้ยงเต้า 120 ขวบเข้าวาสาแด่เต๊อะ ตี้นั้นย่าเฒ่ายักษ์ฟังกำลูกฮักแห่งต๋น จักบ่หวนคืนสู่ปิ๊กคืนอยู่เป๋นจริง อกตันผิงโศกไหม้ร้องร่ำไห้กล่าวจ๋าว่าปิยะบุตราเหยลูกเต้า ขอจุ่งเข้ามาหาใก้มาต๋าเดี๋ยวนี้ แม่จักจี้มนต์ยำดีนาน้ำ มีก้ายิ่งกว่าฟ้าแผ่นดินดาน หาสังปานบ่ได้มาเต๊อะไท้บุตรา มาเล่ากถาวิเศษสัตรเปตมนต์ยำ ก้าปันคำหาบ่ได้เอาไว้ใจ๊กับต๋น ในเมื่อหนไปหน้าบ่ตกต่ำจ๊าใดๆ พระบัวไขฟังแม่เรียกไปสำเนียกเอามนต์ จิ่งเอาต๋นไปไหว้ต๋นแม่ไท้ยักขา ไขวาจ๋าอ่อนอ้อยว่าดูราลูกน้อยปุตตา กั๋นลูกหล้าจักเอาสัตว์ตังเฒ่าในโลก ใคร่ได้โจ้กกิ๋นป๋ากวางฟานาหมูป่าสัตว์ใต้หล้าเหนือดิน กั๋นลูกญิงใคร่ได้สวาดมนต์ใจ๊ดีหลี สัตว์ตั๋วใดมีอายุเสี้ยงจักหลีกเลี่ยงมาหา ตั๋วใดนาบ่เถิงอายุบ่เติงเสี้ยงเขต จีวะเปตยังมีก็จักหนีเข้าป่า ขอปุตตาลูกเต้า กำหนดเอาเต๊อะเน่อลูกเหย เมื่อนั้นเจ้าหอยสังข์หนุ่มเนา นบขาบเจ้ามาตาเฮียนคาถาวิเศษ สาตราเปตมนต์ยำ กำหนดจ๋ำแต่เก๊าตลาดต่อเต้าเถิงปลาย แล้วองค์จายหนอดเนาอำลาแม่เฒ่ายักขา เหาะสู่เวหาอากาศ ส่วนยักษ์อัครราชมาตาหันปุตตาหนีไก๋ ใจ๋แห้งผากเวทนา มีน้ำต๋าหลั่งย้อย ตุ๊กข์โศกซ้อยหอยหิวใจ๋ กาดอกในกะอ่างแก๊น อกหนีอกติบแน่นตันพิง บ่ต้วงติงหิวหอด ลวดต๋ายตอดอาลัย ขันธ์ห้าใบประเภทต๋ายเสี้ยงเขต จีวังเอาต๋นไปเกิดในเตวโลกก็มีวันนั้นแล โจตาโก แม่ น มีผู้จะถามดังอี้ ว่ายักษ์กำกี้ใจ๋ดำใจ๋อธรรม มักบาปมักกำราบราวี สัตว์โลกี๋โลกไต ป้อยว่าได้ก็ไปเกิดบนจั๊นเลิศเตวโลกา เพราะบุญสังจาว่าอั้นแม่น มีผู้มาถามดังอี้ เปิงกล่าวจี้ไขปัน ว่ายักษ์ใจ๋มันเผดกล้า ในกาละเมื่อจักมรณา มีจิตเมตตาคุณนายังองค์มหาสัตว์เจ้า นับเนื่องเข้าพรหมวิหาร มีใจ๋บานบ่เศร้า ต๋ายละคาบเน่ายักขา จึงเอาอัตตาไปเกิดในก๋ำเนิดปายบน เพราะใจ๋ต๋นผ่องแผ้วกับหน่อแก้วโปธา ก็มีวันนั้นแหละนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุวรรณหอยสังข์ ก็บังคมสมเร็จเสด็จ ก็ได้เตสน์เตสนาธรรม สุวรรณหอยสังข์ ผูกตี้สอง ต๋อนตี้สอง จบลงไป ก็จะได้เตสน์เตสนาต่อ หื้อต้านตังหลายได้ฮับฟัง เนื้อเรื่องก็ก่ำลังเข้มข้นขึ้น ป้อออกแม่ออกศรัทธา ต๋อนนี้ก็ก่ำลังเถิงตี้หอยสังข์ หลังจากตี้ปัดจากแม่ ก็ไปปบไปปะใส่พระฤๅษี พระฤๅษีก็บอกก็ถาม ว่าลุกตี้ไหนจะได้มา หอยสังข์ก็อารัมภบทหื้อฟังตั้งแต่ต้น พระฤๅษีก็บอกว่า เออ ต้านเหย ต้านเป๋นผู้ตี้มีปุญญาปารมี บ่ต้องเดือดฮ้อนเน่อ ปัดจากป้อ ปัดจากแม่ โอกาสไปหน้าจะได้ปบได้ปะกั๋นเหมือนเดิม ทั้งนี้และทั้งนั้นก็เพราะมันเป๋นไปต๋ามกรรม ตี้เฮาได้สร้างได้ทำไว้ เมื่อหมดกรรมหมดเวร เฮาก็จะได้ปบจะได้ปะ ครอบครัวป้อแม่ปี้น้อง จะได้อยู่ฮ่วมกั๋นอย่างสันติสุข พระฤๅษีจวนอยู่ เจ้าหอยสังข์ก็ไปอยู่ตวย บอกว่า เออ ใค่ไปผ่อบ้านเก่าเมืองเดิมลอ มันไปตางใดเป๋นจาใด แล้วก็นั่งเฮือคำตี้พญานาคเนรมิตหื้อ พระฤๅษีเปิ้นก็บอกตางหื้อเป๋นอย่างเป๋นอย่างไปตางหน้านี้เน่อ เจ้าไปแล้วเจ้าจะต้องไปปะใส่เมืองยักษ์เมืองเย็นอยู่ จะต้องไปผจญภัยแหมหลายอย่าง ก็หื้ออดขันตีปารมีธรรมเอาเน่อ เจ้าหอยสังข์ได้ฟังอย่างนั้น ก็เดินตางไปต๋ามตี้พระฤๅษีบอก ไปเถิงตางหน้าไปปะเมืองก็เป๋นเมืองยักษ์แต๊ หมู่ยักษ์ตังหลายหันกุมารหอยสังข์ไป ปากั๋นลุ่ม เข้าใจ๋ว่า โอ้ ส้มปากมาเมินละ บ่ได้กิ๋นจิ๊นกิ๋นหยังมาเมินละ วันนี้ของกิ๋นลำดีมาจูแผวตี้ เป๋นละอ่อนน้อย โอ้ จิ๊นก็ถ้าจะหวานลำมันดี ปากั๋นฟั่งมา อย่าไปเปียเอาเนาะ จะตื้นจะหยาด ตี้ไหนได้เข้าใก้บ่ได้สักกำ เกิดความฮ้อนรัศมีบุญญาบารมีแผ่รังสีขึ้น ก็เลยบ่ฮู้จะเยียะจาใด ปากั๋นไปกราบทูลหื้อแม่พญายักษ์ แม่พญายักษ์ อันเป๋นยักษ์เฒ่า เป๋นยักษ์แม่ญิงผัวต๋ายละ แม่ย่ายักษ์มา หรือว่าพญาย่ายักษ์นี้ มาหันใส่เจ้าหอยสังข์ แตนตี้จะใค่อยากใค่กิ๋น กลับอินดูขุนนาถูกต้องสิเนหา เกิดความฮักความใคร่ ก็เลยเกิดความฮัก เป๋นลูกเป๋นเต้า สิเนหาใค่ได้ไปเป๋นลูกเป๋นเต้า ก็เลยจวนเอาหอยสังข์ไปอยู่ตวย หอยสังข์ก็ไปอยู่ แม่ย่ายักษ์ก็หื้อหอยสังข์ได้อยู่บนผังกาปราสาท มีข้าทาสบริพาร มีหยังต่างๆ อำนวยความสะดวกหื้อเต็มตี้ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น ส่วนแม่ย่าก็หื้อเสนาอามาตย์เฝ้า แล้วก็มีจุดหวงห้ามสองตี้ ตี้ขอร้องจะไปหื้อหอยสังข์ไป หรือขอหอยสังข์บ่หื้อไป นั่นก็คือตี้ในสวนอุทยานหลวง แล้วก็บนหอปราสาท ห้ามไป คนเฮามันเป๋นเยียะต้านตังหลาย อันตี้ห้ามนั่นน่ะ ใค่ไปใค่หัน อันตี้หื้อไปนั่นมันถ้านึกไปตึงบ่ใค่ไป ลองสังเกตผ่อป้ายต๋ามถนนหนตาง ห้ามทิ้งขยะ ฝ่าฝืนปรับนี่นะ ลองไปผ่อตั๊ดหั้นน่ะ ขยะก๋องบ่เล่น ตี้ทิ้งขยะอะนะ เฮาเอาถังขยะไป เขาก็ยังบ่ใค่ใส่เตื้อ เนี่ย หอยสังข์ก็เจ้นเดียวกั๋น เป๋นจาใดแม่เถิงห้ามใค่หัน ก็เลยไปผ่อ ไปปะใส่บ่อเงินบ่อทอง ไปปะใส่ของวิเศษต่างๆ วันนี้ก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ จากป้อออกแม่ออกศรัทธานาบุญตังหลายไป โดยความปรารถนาดี ก็ขอหื้อต้านตังหลายฮักษาสุขภาพ ในโอกาสนี้ ขอความผาสุกความเจริญจงได้บังเกิดมีกับครูบาอาจ๋ารย์ กับป้อออกแม่ออกศรัทธา อยู่เย็นเป๋นสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ เหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง เจริญพรอวยชัย ให้ท่านสุขใจ